나의 고향 제주에서 해녀들을 교육할 때 가장 강조하는 말이 있다 오늘 욕심들 부리지 마시고 딱 숨만큼만 오늘 하루도 욕심내지 말고 너의 숨만큼만 있다 오라고 그리고 더 이상 버틸 수 없을 땐 시작했던 물 위로 올라와 숨을 고르라고 그러니까 찾자고 사진작가 좋은 애 말고 진짜 조삼달 너한테 참 웃겠네 누가 내가 망해 돌아왔대 원래 내가 있던 곳으로 돌아온 거지 사진작가 나버리게 할 거야? 할 거야 네가 찾으라며 좋은 애 말고 조삼달 조삼달 조삼달은 익었었잖아 원샷 원필 시간 지나도 안 변하는 것들이 있다니까 네 말이 맞네 찍을게요 변하지 않은 것도 있었네 나처럼? 나처럼 어서 buen zu 오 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 다음 영상에서 만나요.